아, 네, 안녕하세요. 오늘은 다시 컴백한 GOD의 미운 오리 새끼를 한번 준비해 보았습니다. 먼저 전주 부분 살펴볼게요. 전주는 이제 파미파미라, 파미파미라 이런 식으로 음이 나오는데, 원래는 G플랫키입니다. G플랫키인데 저희가 연주 편의상 카포를 1카포에 끼고 F키로 쳐보았고요. 그리고 G플랫은 플랫이 5개 붙는데 시미, 라레, 솔에 플랫이 붙습니다. 그래서 연주 시에 시미라리 솔은 더 반음씩 내려서 이렇게 연주를 해주시면 됩니다. 그래서 파, 네, 파는 이번 줄, 네, 6프렛의 파, 그 다음에 미인데 미에 플랫을 붙여줘야 돼서 4프렛, 그래서 그 다음에 라플랫, 네, 이렇게 되죠. 그 다음에 네, 레, 도, 라 이렇게 되는데 레, 플랫 그래서 그 다음에 도, 라, 플랫 네. 미, 플랫 이렇게 시작을 합니다. 다시 한번 해볼게요. 카포를 1카포에 끼고 있기 때문에 여기 이미 도와 라플렛은 눌러져 있는 상태입니다. 그래서 개방현으로 쳐주시면서 전주를 쳐주시면 될것 같습니다. 그리고 시린 바람에 처음에 이제 가사 나오는 부분에서 네, 원래 D플랫인데 1카포를 꼈기 때문에 C코드를 잡고 네, 오른손 주법은 네, 다운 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 업 한마디 이렇게 두 번씩 해주시면 돼요. 시린 바람이 부는가 그 다음에 C 메이저 7 코드 C 코드에서 두 번째 손가락만 뗀이 코드가 나오고요 그 다음에 C 7 코드가 나옵니다 네 그리고 나서 네 F6 코드라는 게 나오는데요 코드를 한번 배워볼게요 F6 코드는 F 코드에서 새끼만 떼서 네, 이번 줄 3프렛 이렇게 눌러준 게 F6 코드입니다. 네, 한번 해보고, 그다음에 F. 그리고 F-6 코드가 나오는데 F-6는 네, 지금 F6에서 가운데 손가락을 떼서 두 번째 손가락에 붙여준 게 F-6 코드입니다. 아, 그리고 네, 그 다음에 C 코드 A-7 네, 이렇게 코드는 계속 반복이 되고요. 그리고 네, 코드는 그리고 나서 어려운 코드는 없으실 거예요. 그리고 이제 랩 나오는 부분에서 네, 그러니까 처음부터 랩 나오는 부분까지는 네, 지금 방금 오른손 주법을 그대로 쳐주시면 되고요. 그리고 랩 나오는 부분에서는 네, 한 번씩, 네, 4분의 4박으로 내려주시면 돼요. 하나, 네, 이렇게 하면서 랩을 해주시면 될것 같고, 그 다음에 코러스 나오는 마지막 부분에서, 네, 주법을 조금 바꿔서, 다운, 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 업, 업, 다운, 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 업. 네, 이렇게 됩니다. 네, 이런 식으로. 네, 괜찮을 거야, 이 부분. 코드 하나 더 알려드리면 G7 서스포 코드 나오는데요. G7 코드에서 네, 새끼를 이번 줄 3프렛 눌러주신 코드가 G7 서스포 코드. 그리고 다시 G7. 네, 새끼만 떼주시면 되죠. 네, 그래서 어려운 코드는 그 다음에 많이는 없으실 거고요. 제가 올려놓은 악보와 그리고 오른손 주법을 네, 토대로 연습을 하시면 충분히
연습하셔서 전주와 함께 또 노래를 하실 수 있을 것 같습니다. 그리고 노래가 워낙 좋고 기타도 치기 좋아서 연습하시면은 재밌게 즐겁게 노래와 함께 예전 생각을 하시면서 GOD를 다시 떠올리실 수 있을 것 같습니다. 네, 오늘은 여기까지 하겠습니다. 감사합니다.